여러분 인사하겠습니다. 여러분 안녕하세요. 예, 반갑습니다. 평안하셨죠? 한국에서는 설 준비 때문에 이제 바쁘실 거라 생각이 듭니다. 특별히 여성분들은 참 준비할 게 많죠? 하나님께서 크신 위로의 말씀을 그리고 영육 간의 강건함을 허락해 주시기를 예수님의 이름으로 축복을 드립니다. 여러분 잘 아시는 말씀입니다. 하나님께서는 성경 속에서 우리를 기다려주고 계십니다. 하나님의 말씀 속에서 우리를 기다려주고 계세요. 또한 하나님의 말씀을 우리에게 들려주고 계신다 하는 사실입니다. 성경을 통해서 우리에게 말씀해 주시고 성경을 통해서 성경 안에서 우리를 기다려 주신다 하는 겁니다. 예배 속에서 우리의 마음 속에 하나님께서는 지혜의 말씀을 선포해 주시는 거예요. 희망과 소망과 그런 음성을 우리에게 들려주시는 겁니다. 말씀이 선포되었을 때, 여러분이 예배 드릴 때, 하나님의 말씀을 들을 때 그 말씀이 여러분의 마음에 느낌이 오고 그리고 그것을 생각하게 되고 이것을 묵상하게 되었을 때 여러분이 어떤 문제 앞에 있을 때 그것을 해결해 갈 수 있는 그 힘과 은혜를 하나님께서 허락해 주신다 하는 겁니다. 그래서 말씀은 살아있는 것이고 능력이 있는 것입니다. 여러분이 하나님의 말씀을 받을 때, 들을 때 생각하고 그 말씀에 정말 하나님의 생명이 여러분에게 부어졌다 하는 것은 여러분께서 예수님 안에 있다는 증거고 예수님의 말씀이 여러분을 살려주고 계시다 하는 겁니다. 예수님 안에서 우리가 살아간다 하는 거예요. 그래서 하나님의 말씀을 듣는 것이 중요한 것이고 그 들려진 말씀이 우리의 마음속에서 우리의 생각을 온전하게 해주는 것이 은혜다 하는 거예요. 인생을 살아가는 데 있어서는 많은 소리가 우리의 마음과 생각 속에서 일어납니다. 마음속에 들려져 온다 하는 겁니다. 악한 생각이든 좋은 생각이든 그것이 마음의 자리를 잡게 되면 악한 생각이라고 한다면 우리를 참 힘들게 합니다. 괴롭게 합니다. 근데 좋은 생각이라고 하면 우리를 기쁘게 한다 하는 거예요. 여러분은 일주일을 살아가면서 어떤 생각 속에 사로잡히면서 어떤 말을 많이 자주 듣고 여러분의 마음속에서 어떤 생각들이 자주자주 튀어나오는가 하는 것을 꼭 한번 말씀을 들으면서 한번 생각해 보세요. 불안의 소리입니까? 절망입니까? 아니면 어떤 때는 힘들어도 절망 속에 있을지라도 감사하는 소리가 있습니까? 하나님 때문에 감사합니다. 지금까지 살아온 모든 것이 하나님의 은혜입니다. 이런 고백이 있습니까? 많은 사람들이 여러분을 칭찬하는 소리를 듣고 계십니까? 아니면 여러분들을 비난하는 소리를 듣고 계십니까? 그런 생각들이 여러분 마음속에서 일어나고 있는가 하는 겁니다. 여러분 마음속에서 일어나는 생각도 마음속에 있는 소리도 있지만 사탄이 심어주는 소리도 있다는 것을 꼭 잊어서는 안 돼요. 사탄은 우리를 절망케 합니다. 넌 안 돼. 죽는 것이 나아. 이런 소리입니다. 넌 쓸데가 없어. 하면서 여러분들 절망 속에 빠뜨리는 생각들, 이것은 악한 마귀가 주는 생각이라는 것을 성경이 분명하게 우리에게 가르쳐주고 계시는 겁니다. 여러분 요한복음 13장 2절의 말씀을 읽으면서 하나님께서 우리에게 이 말씀을 들려주고 계시는구나. 하나님께서 이 말씀을 들려주고 기다려주고 계시는구나. 조심하라고 말씀하고 계시는 거예요. 요한복음 13장 2절에 예수님의 제자 중 한 명인 이스카리오테 유다가 가롯 유다가 예수님을 바리새인과 서기관들에게 팝니다. 굉장한 거죠. 근데 어떻게 파느냐 하는 과정을 한번 보겠습니다. 요한복음 13장 2절 마귀가 벌써 시몬의 아들 가롯 유다의 마음에, 이게 중요합니다. 유다의 마음에 무엇을 심습니다. 그게 뭐냐면 예수를 팔아서 죽음으로 내어주는, 예수를 팔려는 생각을 넣었더라 이렇게 얘기합니다. 넣었다 하는 것이 누가 넣은 거예요. 그 주체를
마귀라고 합니다. 마귀라고도 하고 사탄이라고도 하는 거예요. 하나님과 대적하는 자입니다. 악한 세력입니다. 이것이 가룟 유다의 마음속에 심어주는 거예요. 여러분, 이것이 참 매우 중요한 사건이에요. 물론 하나님은 우리에게 생명의 소리도 심어주십니다. 우리에게 소망을 주십니다. 너는 내 아들의 피로 샀어. 내 아들의 죽음을 지불하고 너는 샀단다. 그러니까 가치 있는 애야. 이렇게 소망을 집어넣어 주시는 거예요. 성령님을 통해서, 하나님의 말씀을 통해서 좌절하고 싶을 때도 참 많죠. 참 삶이 힘들어서 괴로울 때도 참 많을 겁니다. 그때마다 너는 정말 내가 얼마나 사랑하고 있는지 알아야 해 하면서 네가 아파하는 그 아픔을 나는 알고 있단다. 이렇게, 그리고 그곳에서 내가 인도해 줄게. 이렇게 말씀해 주고 계시는 겁니다. 하나님의 품으로, 하나님의 나라로 귀함 너를 인도해 줄게. 이렇게 말씀해 주고 계시는 거예요. 내가 십자가 앞에 나왔을 때 내가 내 안에 거하며 나의 말이 너의 안에 거할 때 나에게 모든 것을 구하라고 이렇게 말씀해 주고 계신다 하는 거예요. 그래서 이런 하나님의 말씀을 들으면서 우리는 생각해야 되는 겁니다. 그렇구나. 내 마음속에서 나오는 생각들이 누가 준 것인가? 왜 이렇게 괴롭고 왜 이상한 생각이 나를 사로잡고 있는가? 혹시 악한 마귀가 내 마음속에 심어주어서 그것이 내 마음속에 내려와서 자리를 잡고 나를 괴롭히고 있는 것은 아닌가 하는 것을 꼭 기억해야 된다 하는 겁니다. 오늘은 예수님도 하나님의 말씀을 들으면서 위로받고 그 위로받은 말씀을 가지고 십자가를 향해서 우리의 구원을 위해서 그 고난을 감당하면서 앞으로 나아가는 그런 모습을 이제 보게 되는 거예요. 17절 말씀에 그러잖아요. 마태복음 3장 17절 말씀에 예수님께서 세례 요한에게 세례를 받고 나서 물 위에 올라오시면서 하늘문이 열리고 하나님의 성령이 비둘기처럼 내려 예수님 위에 임하심을 보는 겁니다. 그러면서 17절에 이렇게 얘기합니다. 하늘로부터 소리가 있어 말씀하시되 이는 내 사랑하는 아들이요 내 기뻐하는 자니라. 앞으로 이제 공적인 사역을 시작을 하는 겁니다. 3년간에. 그리고 모든 것이 십자가를 향해서, 그리고 죽으시고 3일 만에 부활하시는 그 사건을 통해서 우리를 죄값을 치러주시고 우리를 사주시기 위해서, 하나님의 아들로 딸로서 만들어주시기 위해서 그 험한 길을 걸어가는 그 때에 하나님께서 예수님을 보내셨지만 다시 한번 확증시켜 주시는 겁니다. 너는 내 사랑하는 아들이야. 이렇게 내가 기뻐하는 자란다. 얼마나 기쁘셨을까요? 이 말씀을 우리들에게도 하나님께서는 말씀해 주고 계신다 하는 거예요. 오늘 예배를 드리면서 지치고 힘든 저와 여러분에게 하나님께서는 우리에게 말씀을 선포해 주는 겁니다. 이 말씀 속에서 기다려 주시는 겁니다. 내가 너를 사랑한단다 하는 겁니다. 그 증거 보여줄까? 내 아들을 십자가에 못 박여 죽을 만큼, 그 내어줄 만큼 너희들 사랑하고 있단다. 이렇게 말씀해 주고 계시는 거예요. 여러분, 오늘 이 말씀을 들으시기를 원합니다. 너는 내 사랑하는 아들이란다. 내가 기뻐하는 자란다. 유튜브를 통해서 하나님의 말씀을 듣는 저와 여러분 위에 하나님께서 오늘도 이 말씀을 들려주고 싶어 하시는 겁니다. 이 말씀을 들을 때 여러분 깊이 생각하면서 묵상하면서 정말 예수님의 귀한 피로 인해서 우리의 하나님의 진노로부터 내가 해방이 되고 용서함을 받고 하나님의 자녀가 되었구나. 새로 거듭난 자로서 우리는 하나님을 바라보면서 살아갈 수 있는 거예요. 사탄은 그러죠. 너는 안 돼. 너는 소망이 없어. 이렇게 절망을 심어주지만 하나님께서는 우리에게 말씀을 통해서 기다려주시면서 또 선포해 주시는 거예요. 너는 내가 사랑하는 아들이란다. 너는 내가 사랑하는
딸이란다. 전지전능하신 하나님께서, 우리를 사랑해 주시는 하나님께서, 우리의 믿음의 대상이신 하나님께서 예수님을 통해서 또 성령님을 통해서 그 말씀을 증거해 주고 계시다 하는 겁니다. 한 목사님의 간증입니다. 신학자이시기도 하면서 목회자이기도 합니다. 그분께서 중학교 3학년 때 있었던 일입니다. 교회는 다니고 예수님을 믿으려고 하고 믿는, 정확하게는 교회를 다니면서 세례는 받았다고 합니다. 근데 자기의 외모에 대해서 참 불만이 많았다고 합니다. 코는 엄청 크죠? 뼈는 앙상하죠? 키도 크지 않죠? 학교에서 공부도 잘 하지 못하죠? 그래서 괴로워서 죽고 싶었다고 합니다. 외모 컴플렉스예요. 하나님께 원망을 했다고 합니다. 왜 이렇게 저렇게 못생기게 낳았어요? 부모도 원망했다고 합니다. 근데 그때 하나님께서 어느 그 집회에 갔을 때, 수련회에 갔을 때 거기서 하나님의 음성을 들었다고 합니다. 코가 크고 뼈만 있고 앙상해 보이고 공부를 못해도 괜찮다 하는 겁니다. 나는 너를 사랑한단다. 이 말씀에 내가 있는 그 모습 그대로 아리노마마 내 모습을 사랑한단다 하는 거예요. 그런데 그 이후로 중학생인 그 청년 위에 놀라운 변화가 있는 겁니다. 상처 하나하나가 아물어져 가기 시작했다 하는 겁니다. 상처 하나하나가 빠져나갔다고 합니다. 물론 한꺼번에 모든 것이 없어졌던 것은 아닙니다. 갑자기 말랐던 사람이 살이 찌고 멋있어지고 키가 컸다 그런 얘기는 아닙니다. 지금 키도 큽니다. 잘생기셨습니다. 신학교 교수님이 되었습니다. 하나님께서 그렇게 바꿔주셨다 하는 거예요. 건강하게 만들어주셨다는 겁니다. 생각을 바꿔주십니다. 마음을 바꿔주십니다. 하나님의 말씀은 살아있고 능력이 있기 때문에 그렇다 하는 겁니다. 하나님께서 우리에게 오늘 해주고 싶은 말씀이 있는 겁니다. 딸아 아들아 힘들지? 말씀하시면서 오늘 부족한 목회자의 말씀을 통해서 증거해주고 계시는 겁니다. 네가 있는 그 자리에서 내가 함께 있어 줄게 하는 겁니다. 내가 아파하는 그곳에 내가 함께 있어 줄게 하는 겁니다. 나에 대한 소망을 가지고 힘써 주기를 바란다. 이렇게 말씀해주고 계시는 거예요. 성경은 우리에게 하나님의 말씀을 듣게 해주십니다. 하나님의 소리를 듣게 해주시는 거예요. 그래서 성경 속에서 하나님은 우리를 기다려 주시고 성경을 통해서 하나님은 우리에게 말씀해주고 계신다는 겁니다. 그래서 들은 말씀을 묵상하고 그리고 묵상하면서 하나님의 말씀과 우리가 마주대할 때 우리에게 아주 하나님의 커다란 은총이 허락된다 하는 거예요. 진리의 말씀 안에서 우리가 깨끗함을 받을 수 있는 것이고 진리의 말씀을 통해서 우리가 걸어가야 할 방향을 가르쳐 주시는 것이고 하나님의 은총의 진리의 말씀을 통해서 우리가 치유함을 받을 수 있다 하는 것을 오늘 말씀해 주고 계시는 겁니다. 그래서 예수님도 하나님께서 예수님을 향해서 이는 내 사랑하는 아들이요 내가 기뻐하는 자니라 이 말씀을 가지고 십자가를 향해서 그 사역을 감당해 주셨듯이 오늘도 하나님께서 똑같은 말씀을 저희들에게 선포해 주는 겁니다. 그 예수의 피로 인해서 사심받은 우리를 향해서 너는 내가 사랑하는 아들이요 딸이다 말씀하고 계시는 거예요. 여러분 이 말씀을 데살로니가 전서 5장 16절에서 18절 말씀 여러분 잘 아시죠? 데살로니가 전서 5장 16절 항상 기뻐하라 쉬지 말고 기도하라 범사에 감사하라 이것이 그리스도 예수 안에서 너희를 향하신 하나님의 뜻이다 하는 겁니다. 기뻐하고 하나님께 간구하고 그리고 감사하며 살아가는 것 이것이 그리스도 예수 안에서 하나님께서 우리에게 원하고 계시는 겁니다. 말씀을 통해서 증거해 주시는 거예요. 하나님이 사랑하고 계시는 하나님의 아들이신 예수님의 피로 인해서
대속을 받은 저희들을 향해서 예수님께서 말씀해주고 계시는 겁니다. 그렇기 때문에 이 말씀과 우리가 마주하면서, 그리고 성경 속에서 기다리고 계시는 예수님과 그 말씀을 통해서 증거해 주시는 그 예수님을 통해서, 길이요 진리요 생명이신 예수님을 통해서 우리는 한 발 한 발 걸어 나갈 수 있다 하는 겁니다. 여러분의 환경은 제가 잘 모를 수 있어요. 여러분이 아파하는 구석도 잘 모를 때가 참 많습니다. 그러나 우리를 지으시고 만드시고 우리를 죄 용서해 주시고 하나님의 자녀 삼아 주신 전지전능하신 하나님께서는 알고 계시다 하는 겁니다. 말씀을 마치겠습니다. 하나님의 말씀을 반복해서 읽고 들어보세요. 하나님의 음성이 여러분의 생각을 고쳐주실 겁니다. 여러분을 붙잡고 있던 힘든 생각들을 바꿔주실 거예요. 그럴 때 우리는 하나님의 음성이 들릴 것입니다. 마이너스를 플러스로 바꿔주시는 하나님의 그 놀라운 사역을 우리는 볼 수가 있다 하는 겁니다. 이 주일간 하나님의 말씀은 성경 속에서 우리를 기다려 주시고 그 성경을 통해서 우리에게 또 증거해 주시고 그 길을 보여주시고 우리가 살아가야 할 방향을 보여주신다 하는 겁니다. 앞으로 나아가지 않는 것처럼 보일지 몰라도 우리는 앞을 향해서 걸어가고 있는 거예요. 모든 것이 하나님에게서 온 것입니다. 그리고 하나님께서 우리를 지탱해 주셨고 모든 만물이 하나님의 품으로 돌아가는 거예요. 저와 여러분도 이제 하나님의 품으로 돌아간다 하는 겁니다. 하나님의 품, 하나님의 나라로 가는 자들이라 하는 겁니다. 여러분 한 주간 하나님의 음성과 그 생각 속에서 우리가 살아가는 저와 여러분이 되시기를 예수님의 이름으로 축복을 드립니다. 기도하겠습니다. 은혜가 풍성한 하나님 아버지 감사를 드리옵니다. 우리의 생각은, 우리의 마음은 참 지치기 쉽고 괴로워하고 그리고 나만 괴롭다 하는 생각에 빠지기 쉽습니다. 오늘 하나님께서 성경 속에서 기다려 주셨고 성경의 말씀을 통해서 선포해 주셔서 우리를 새롭게 또 바꿔주시는 것 감사하고 우리 앞에 있는 문제를 바르게 바라볼 수 있는 하나님 안에서 바라볼 수 있도록 인도해 주신 것 감사하고 능력의 하나님께서 임마누엘의 하나님으로서 우리와 함께 계시다는 것을 우리가 믿고 고백을 하오니 예수님 한 분 한 분 주님의 능력의 길로 주님의 위로에 하신 그 길을 따라서 걸어갈 수 있는 힘을 허락하여 주시기를 간절히 원하옵니다. 모든 것을 감사드리면서 예수님의 이름으로 기도를 드리옵나이다. 아멘.